มาต่อกัน EP 9 เลยเนาะจ้าทุกคนค่ะ หลังจากนั้น ช่วงนั้นก็เป็นช่วงต่อดอกของสวนบักทุเรียนเพิ่นเนาะค่ะเนาะ ต้องตัดใบ ต่อดอก ฉีดปุ๋ย พ่นยา หนูก็เฮ็ดให้เพิ่นเบิดซุแนว บ่ว่าต้นบักทุเรียนสิสูงส่ำใด หนูก็ปีนขึ้นไปตัดยอดตัดใบออกให้เพิ่น เพื่อให้บักทุเรียนได้รับแสง เฮ็ดทุกอย่างค่ะทุกคนค่ะ อยากให้เขาฮัก อยากให้เขาเอ็นดู หญ้าก็ตัดซ่อยเพิ่น ปุ๋ยก็ใส่ซ่อยเพิ่น แบกกระสอบปุ๋ยมื้อละจักเท่าใดสอบ ซ่อยเพิ่นเบิดซุแนว ถางหญ้าบักทุเรียน เฮ็ดให้เพิ่นเบิด ญ้อนอยากให้เพิ่นฮัก ญ้อนอยากให้เพิ่นเอ็นดู แต่มันก็บ่ได้เป็นอย่างที่เฮาคิดเลยค่ะทุกคนค่ะ เพิ่นบอกว่าเพิ่นจ้างก็ได้ บ่ได้จำเป็นที่จะต้องมีเฮาก็ได้ วินาทีนั้นหนูก็เสียใจนิดนึงเนาะค่ะเนาะ ที่ย่าเพิ่นเว้าแบบนั้น เพราะว่าหยัง ถึงเพิ่นสิบ่ได้จ้างหนูตอนนั้น หนูก็เฮ็ดด้วยความเต็มใจ หนูก็เฮ็ดทุกแนวค่ะ ปุ๋ยคอกอยู่บ้านหนูก็มาขนเอา เพราะว่าบ้านหนูเลี้ยงควายหลาย เพิ่นก็เลยมาเอาปุ๋ยคอกเนี่ยค่ะ ไปใส่ต้นบักทุเรียนของเพิ่น แม่หนูก็บ่เคยหวง บ่เคยเอาเงินเอาคำนำ ญ้อนว่าเป็นเฒ่าดองกัน มีหนำซ้ำทุกคนเอ้ย เพิ่นก็เฮ็ดนาคือกัน ข้าวเพิ่นก็บ่ได้อึดบ่ได้อยาก ฮู้บ่ ยามข้อยกลับมาบ้าน เอาข้าวมากินนำแหน่เด้อ เอาข้าวกลับมาให้นำแหน่เด้อ ข้าวทางอุบลมันแซ่บกว่าข้าวทางบึงกาฬ โอ้ย ข้อยก็งึดเพิ่นคือกันเนาะพี่น้องค่ะ เพิ่นก็คนมี แต่ก็มีแต่อยากได้แต่ฝั่งทางเฮา ข้อยก็ยอมรับอยู่ว่าบ้านพ่อแม่ข้อยน่ะ เฮ็ดนาหลาย แต่ว่าข้าวเพิ่นก็กินบ่เบิด เพิ่นก็เอาไปขายซื่อๆ ญ้อนว่าเพิ่นอยากได้ข้าวฝั่งทางข้อยไปกิน แม่ข้อยก็บ่เคยขัดใจ ยกให้เพิ่นเมือเทื่อละสี่ห้าสอบ เทื่อละหกเจ็ดสอบ นี่ล่ะค่ะทุกคนค่ะ มันก็เป็นความอึดอัดที่หนูอยู่กับเพิ่น แล้วมีหนำซ้ำ หนูก็เฮ็ดดีนำลูกเพิ่นคือกัน ฮักลูกเพิ่นคือลูกหนู อาบน้ำเฮ็ดกับข้าวให้ลูกเพิ่นกิน ข้อยเฮ็ดนำเบิด ข้อยก็ฮักลูกเพิ่นส่ำลูกข้อยผู้หนึ่ง แต่บ่เลยจ้ะ ยามข้อยอาบน้ำให้ลูกเพิ่น เพิ่นก็สิมักว่าข้อยนี่คุยโทรศัพท์กับผู้บ่าว ได้ยินเสียงแค่ข้อยเว้ากับลูกสาวเพิ่น ก็ด่าข้อยอีเหี้ยอีสัตว์มาแล้ว ว่าข้อยนี่คุยกับผู้บ่าว ทั้งๆ ที่ข้อยน่ะเฮ็ดนำลูกนำเต้าเพิ่นเด้ทุกคนค่ะ ข้อยก็ทุกข์ใจเด้ ข้อยอยู่ ณ จุดๆ นั้น ทุกคนรอบข้างในหมู่บ้านเพิ่นเห็นอกเห็นใจข้อยแรงตอนนั้น เพิ่นก็พยายามบอกข้อยว่า ออกไปซา ออกไปจากตรงนี้ซา โตสิมีชีวิตที่ดีกว่านี้ สำหรับคลิปนี้ หนูก็ฝากไว้ส่ำนี้ก่อนนะคะ EP หน้า หนูสิมาเว้าเรื่องหนูกับแม่ย่าให้ฟังว่า เป็นหยังหนูคืออยู่กับเพิ่นบ่ได้ สำหรับคลิปนี้ก็ขอบคุณค่ะ